గొరక పెట్టడం వల్ల మనిషికి చాలా లాభాలు ఉన్నాయి. హాయ్ ఫ్రెండ్స్, షుగర్ ఫాస్టింగ్ ఇది డే 49. ఈడేంట్రా బాబు గొరక పెట్టడం వల్ల మనిషికి లాభాలు ఉన్నాయి అంటున్నాడు అంటే, అవును నేను అదే మాట్లాడదాం అనుకుంటున్నాను. బైక్ నడిపే వాళ్ళు ఒక ఇంజిన్ డిఫరెంట్ సౌండ్ వస్తుందంటే బోర్కి వస్తుందని ఎలా నమ్ముతామో, మనిషి కూడా అంతే గొరకకి డిఫరెంట్గా వస్తుంది అని అంటే వాడు కూడా బోర్కి వచ్చాడని అర్థం. ఒక మనిషి గొరక పెడుతున్నాడంటే ఆరోగ్య సమస్యలు తలెత్తున్నాయని అర్థం. దాన్ని బట్టి చూసుకోవాల్సింది ఏంటి, నువ్వు బరువు తగ్గలరా బాబు అని బాడీ నీకు సైన్ ఇస్తుంది అనమాట. అంతేకాకుండా రోజు చొక్క ఉంది కదా, చొక్క కూడా తగ్గించాలరా బాబు అని చెప్తుంది కొంచెం. సో మరిన్ని వీడియోస్తో మళ్ళీ కలుసుకుందాం. అండ్ ఆఫ్ డే ఏంటంటే షుగర్ ఫాస్టింగ్లో ఇది డే 49. రేపు డే 50 ఆఫ్ ది టాస్క్ కంప్లీట్ చేసుకోబోతున్నాం మనం. మళ్ళీ కలుసుకుందాం. బాయ్.